풀레인지 스피커에서 스테레오인데 저역대에서도 컴퓨터링이 일어나나요? 실제로 잘 안 느껴졌어요. 네, 일어납니다. 실제로 그 로빙 에러라고 해요. 좌우로 두 개가 놓게 되면 중심에서 약간씩 움직이는 순간에 그 특정 주파수가 이렇게 흔들리는 로브 현상들이 생기면서 특정 주파수가 이제 강해지고 약해지고 강해지고 약해지고 하는 로브가 생겨요. 강해지고 약해지고 강해지고 약해지고. 근데 그게 주파수마다 다 달라요. 뭐 100Hz는 그렇게 나온다고 치면 80Hz는 또 다른 모양으로, 다른 간격으로 생기고 70은 다른 간격으로 생겨요. 그래서 이게 핑크 노이즈라고 해서 뭐 전대역대가 있는 소리를 쾅 틀어놓고 있으면 스테레오 세팅을 해놓고 꽝 틀고 있는데 머리 이렇게 쫙 이렇게 좌우로 이렇게 움직이잖아요. 그러면 소리가 와우 와우 뭐 이런 식으로 변해요. 예, 그런 식으로 변해요. 그게 지금 얘기하신 콤필터링 에러, 그러니까 좌우의 시 차이에서 콤필터링 에러가 주파수별로 다 다르게 나타나요. 그러다 보니까